สวัสดีทุกท่าน ตอนนี้คุณพ่อก็กำลัง คุณนี่ นี่ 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 คุณพ่อก็กำลังปูกระเบื้องด้านหน้านะทุกท่าน เอ้า ส่ำกันอยู่บ่ นี่ไหนคุณพ่อ นี่ไหน ใส่หั่นเหรอ ทีหลังเนาะ เอา เออ ก็จะเหยียบเลยนะ เบิ่งเลย เบื้องหยาบพี่น้องเอ้ย เขาจะเอาไปเก็บอันนี้เดี๋ยวสิลงนะ ลงไปเก็บแล้ว โอ้โห เนาะ ให้ใส่เครื่องนี่ เพราะว่าข่อยเก็บขอบ ข่อยบ่ได้ใส่แล้ว เออ ลองเบิ่ง กด นั่นน่ะ เครื่องนี้ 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 นี่ นี่ ได้อันนี้ยัง อันนั้นบ่ต้องกด แม่งอันนั้น มันล็อกกระเบื้องตัวนั้นนะ เออ จับอันนี้นำเด้อ เฮาก็ได้ เออ แบบนี้แหละ เออ เอา กดลงไป ให้มันลงปานใดอะนะ เอาลงไปหยัง มัน เบิ่งโซลาร์สิได้แต่ละแผ่นหั่น ยังรื้อฟื้นอยู่ เนาะ เจ้าก็ได้ ยังไม่ได้แถวแรกก่อนเนาะ เออ เอา นี่ คุณพ่อเอาแม่งอันนี้ใส่ เอา จึ๊กๆ มันพื้นมันจะเสมอกัน เออ จะวางปูนเลย จะเอาตัวนี้ปาดเลย อาจารย์จะเทปูนลงอะนะ เออ เอียงเอา มันสูงโพด เฮาก็เอียงเอา เออ มันง่าย เบิ่งล่ะ เออ เราจะได้แต่ละแผ่นข้างใน เออ เราเบิ่งนะคะ แล้วยานมันบ่ตรง ยังมันบ่ติด ติดไอ้นี่ เออ ข้างในคือปูแต่ละเฮือนเพิ่นก็จังซี่ล่ะ เออ เบิ่ง ข้อยสิเฮ็ดให้เบิ่งนี่ เอา นี่ เอา นี่ เบิ่ง เออ มา สิเฮ็ดให้เบิ่งบัดนี้ มันจังไวอะนะ เจ้าเฮ็ดแบบนี้เลย นี่ นี่ เดี๋ยวเจ้าก็ปาดแล้วบัดนี้ ปาดแม่งร่องอันนี้เลย เออ นำแล้วบัดนี้ ก็ใส่มันเต็มเลยค่ะ หม่องใดบ่เต็มเจ้าก็ใส่จังซี่แหละ เอาบัดนี้ ลองเอาอันนั้นใส่เลยกะ เครื่องกดนะ มันสิปรับ บ่ถนัด เอาแนวที่เจ้าของถนัดเลยนะ เบิ่งดีๆ ได้แนวแผ่นขาวๆ อยู่ทางใด เดี๋ยวสิลงบ่เป็นลายมันได้ เอา เดี๋ยวจะไปนี่แล้ว เราสิใส่ผิดลาย บ่สิให้เราลองใส่เครื่องมือง่ายๆ นะ มันบ่ทันชินบ่ ผมบ่เคย เอา คือบ่เอาเครื่องสั่นนี่ สั่นแล้วมันเปดออกคักขนาดเด้ โอ้ เรามักเคาะพี่น้องเอ้ย ไม่ใช่นี่ เราบ่มักเครื่องสั่น เออ ลองเบิ่ง พอดีว่าในเครื่องสั่นเนี่ยมันสิมีระดับน้ำอยู่แล้วพี่น้องเอ้ย เฮาบ่ต้องใส่ก็ได้ดอกตอนนั้น สิมีระดับน้ำในตัว เฮาส่องเบิ่งเอา เออ จั่งใดก็เคาะคักกว่าเนาะ แต่ว่าเทื่อแรกก็เป็นคือกันเด้ เป็นคือเจ้าแล้วล่ะ ตอนแรกนะ ที่ลองใส่อะนะ มันก็สิเป็นคือกันตอนแรกนะ เขาใส่ไปใส่มาแล้ว โอ้ มันง่ายกว่าเคาะตัวนี้ แต่ว่ามันสิใช้เวลาแหน่จักหน่อย ปูสองสามเทื่อหมดเด้ บ้านสองสามหลังเพิ่นแหละจังสิชินนะ แนวปาดปูนเฮา เราก็บ่ถนัดเด้พี่น้องเอ้ย เรามักเอาอันนี้เกียงนี่เอา เออ แนวนั่งเอาอยู่บ่ เก้าอี้น้อยนะ บ่เอาอีก เก้าอี้น้อย บ่เอา มักยองๆ แบบนี้ ไปข้างในเลย เออ เอาไว้ก่อน เอาไว้ก่อน ถ้าเจ้าใส่เครื่องนะ เจ้าใส่ปูนให้มันเต็มๆ แล้วมันสิล่นออกมาเอง มันยังไม่ชินทุกท่านเลย ยังไม่รู้จังหวะมันเบิ่งแล้ว บ่เป็นบ่ เฮ้ย บ่เป็นว่าซั่น หมุนมาแล้ว เคาะเอาบ่ สรุปเพิ่นมักเคาะเอาเด้พี่น้องเอ้ย ใส่บ่เป็น